పోరాడడానికి సిద్ధంగా ఉన్నాం. రాబోయే కాలంలో కాలం కల్పిస్తే మొట్టమొదటి కాలం కల్పిస్తే ఖచ్చితంగా మీకు ఇళ్ల స్థలాలు కేటాయించే పరిస్థితి బాధ్యత నేను తీసుకుంటాను. ఆ బాధ్యత కూడా ఆ కాలం కల్పించే విధంగా కాలాన్ని ముందుకునే విధంగా ఆ బాధ్యత ఎంతో కొంత మీ భుజాలు కూడా వేసుకోండి. మనుషుల వ్యక్తిత్వంలో చూడాలి. కేవలం ఏంటంటే సుధిరెడ్డి గారు మొదటిసారి కన్నా రెండోసారి ఇంకా బలవంతుడు తయారయ్యాడు. ఇక నాకన్నా 100 కోట్లు 1000 కోట్లు ఉన్నాయి, ఏముంది ఎవరు కొనేస్తాని ఏ న్యూస్ రాకుండా మీరు పాపం న్యూస్ పంపిస్తున్నా కానీ నాకు ఎక్కడ వాళ్ళ అక్కడ ఆగిపోతుంది. ఏదైనా వ్యతిరేక న్యూస్ పంపించాను పెద్దోళ్ళ చేతిలో ఉన్నారు, వాళ్ళతో పెట్టి ఆపేసుకుంటే నాకు ఏం చిన్నతో తెలుస్తుందని ఎంతసేపు పెద్ద పెద్దలో దృష్టి పెడుతుంది కానీ చిన్నోళ్ళ పేరు పాపము మీ చూస్తున్న ఒకరోజు జీవితాలు కానీ ఒకరోజు బతుకులు కానీ మీ కుటుంబ పరిస్థితి కానీ మీ పిల్లల ఎడ్యుకేషన్ విషయం కానీ మీ కుటుంబం గడపనంటేనే ఇబ్బందికర పరిస్థితుల్లో మీరు ఏదో ఖచ్చితంగా ఏదో గడపాలి ఒక ప్రొఫెషన్ ఉన్నాము. ఖచ్చితంగా దీని ద్వారా ప్రజలకు న్యాయం జరుగుతుంది. విషయాలను వెలుగు తీసి దీన్ని ప్రభుత్వం తీసుకోవడము లేక ప్రజలకు న్యాయం జరిగే విధంగా అయితే పత్రికలు మన సాంప్రదాయ అనేది పిడికి పత్రిక ఉన్నది. అవసరమైన ఇలాంటి పత్రికలు తీసుకున్నా దానిలో ప్రింట్ చేయించైనా ఈయన కబ్జాలు ఏ విధంగా చేశాడు, ఏ విధంగా గతం నుంచి ఇప్పటి వరకు ఎన్ని కబ్జాలు గురైనాయి ఇక్కడ ఈ నియోజకవర్గంలో దీన్ని వెలుగు తీయాలి. ఇప్పుడు తను కబ్జాలు అయిపోయి ఒక 60 గజాలు రాజు చెప్తాను ఇందాక మీరు కోరి కూడా స్థలం ఏంటంటే స్థలం మీద చూపెట్టమని చెప్పింది. స్థలం చూపెట్టే మన కూడా అది కబ్జా చేయడానికి రెడీ అయిపోతున్నాడు. అది పెట్టానుకో అమ్మాయి నేను తెచ్చిపోయిన దానివల్ల మనల్ని అదే చూడాలి. ఆయనకి ఏం తెలుసు సంబంధం తెలియదు, ఎవడో వస్తారో ఎక్కడి చూస్తారో అయిపోతుంది. ఇంత దుర్మార్గం ఉన్నంత దుర్మార్గం ఉన్నది. మీకు విషయాలు తెలుసు, మీ దేశం మీద నాకు చెప్పండి, నాకు తెలిసిన విషయాలు మీకు చెప్తాను. మీరు ఖచ్చితంగా ఆయనను ఏ విధంగా అయితే అంత ఆహ్లాదపూర్వకంగా ఏ విధంగా అయితే ఈరోజు చాలుసామండి డబుల్ బెడ్రూమ్ చూస్తే ఇక్కడ మనసభలో ఎక్కడాచార పద్ధతి డబుల్ బెడ్రూమ్ చూస్తే ఆయనకు గవర్నమెంట్లకు ఆయన పిఏలకు ఆయన ఎంప్లాయీలకు అలాట్మెంట్ చేయడం అమ్ముకోవడం వెళ్ళిపోవడం నన్నలో పరిస్థితులు అదే కనబడతాం. ఒక్కొక్కరికి 20-30 ఫ్లాట్ కూడా అపార్ట్మెంట్ తెచ్చింది. వలసపురం డబుల్ బెడ్రూమ్ పరిస్థితి ఆడ మిగిలిపోయిన డబుల్ బెడ్రూమ్ పరిస్థితి అదే ఉన్నది. ఆయన ఇలాగా అదేమో ఆయన అంచనా వర్గానికి ఈయన బాగా చూడండి. మీరు ఒక కబ్జాకు ఇంకో కబ్జాకు ఇప్పుడు ఏదైనా పార్కు లేకపోతే ప్రభుత్వ స్థలమో ఏదైనా కబ్జా గురైంది అనుకోండి, ఒక్కరు చేయరు. ఈ కబ్జా చేసినందుకు ఆ కబ్జా చేసేందుకు సంబంధం ఉండదు. ఈయననే ఆయననే ఈయనకేం సంబంధం ఉండదు. నాకేం తెలుసు అంటాడు. ఇప్పుడు ఇందాక నేను వెంకటేశ్వర తల్లి అక్కడ శ్మశాన వాటిక పైన ఉంటుంది జింజపూర్ రోడ్, అది చిన్న బస్తీ. వాళ్ళు గుడికాడ మట్టి రోడ్డు మొత్తం లేవు, రోడ్డు గుంతలు పడ్డాయి. అది గుడి పక్కన గుట్టలేకున్నాం, కొంచెం పెద్ద మట్టి ఉంటే ఆ మట్టి తోముకొని ఆ రోడ్లో వస్తున్నామని చెప్పేసి వాళ్ళు అది తుడినట్ట నిన్న. ఇమీడియట్గా ఎంఆర్ఓ వచ్చేసి మీద కేసు పెట్టిన మట్టి మీద